បាទងាយស្ដាប់ជាងព្រៀបប្រកួត3 10សង់ទីម៉ែក៏ទាញបន្ទាត់បន្ទាត់កូនក្មេងខ្ញុំមកវាស់អត់មានសង់ទីម៉ែដឹងបបាក់មើលទៀតបាទជារដ្ឋទី1រវាងគូទី4នៅក្នុងកម្មវិធី R3 គុណខ្មែរ ISI 5 ISI 5ប៊ុនសធានឹងលៀបរដ្ឋាប៊ុនសធាធាក់ទប់2ជើង3ជើងរបស់ប៊ុនសធាប៊ុនសធាគេវែងជាងហើយលៀបរដ្ឋាថាជាឧបសគ្គដែរដែលប៊ុនសធាខ្ពស់ជាងហើយប៊ុនសធាថាមិនមែនជារឿងដែរអំណោយផលពេកទេដែលលៀបរដ្ឋាគេទៀបនោះហើយលៀបរដ្ឋាសួរតាប៊ុនសធាលៀបរដ្ឋាគេខ្លាំងអីខ្លាំងដៃហើយអញ្ជើញបាទហើយដល់ឡែកលៀបរដ្ឋាសួរប៊ុនសធាខ្លាំងអីលៀបរដ្ឋាថាគេល្អកាយល្អជង្គង់បាទម្នាក់ពីរយ៉ាងទេអីចាស់បាទរំកលែងមួយរំកលែងនេះថាមិនមែនជារឿងមួយដែលព្រះមិនចឹងថាហេកលាករនេះឌឺមែនកាប់ជាយុទ្ធសាស្ត្របាទយើងមើលកលាករពិភពលោកកលាករណាដែរក៏គេមានឌឺផ្លយក៏វាយឌឺចឹងដែរបាទមានអីទៅខុសទេបាទដោយលោកជីវ័នលប់ជួផ្លយក្រៅហេលៀបរដ្ឋាលៀបរដ្ឋានេះធ្លាប់សួរលៀបរដ្ឋាថាមានប្រិមត្តច្រើនថាបើប៊ុនសធាជួបលៀបរដ្ឋាប៊ុនសធាងាយស្រួលក្នុងការហូបប៊ុនលៀបរដ្ឋាងាយស្រួលក្នុងការហូបប៊ុនសធាណាតើជារឿងពិតទេលៀបរដ្ឋាថាមិនមែនជារឿងងាយទេដែលក្នុងការវាយយកឈ្នះប៊ុនសធានោះបាទពីដៃរបស់លៀបរដ្ឋាបច្ចេកអាវុធមួយមួយកណ្ដាប់ដៃថ្មខេត្តបន្ទាយមានជ័យបាទនឹងកាយវិឃាររបស់សមាគមប្រដាល់កងជើងពលខេមរៈពូមិនកូនសិនរបស់លោកទុនសុភាតតជើងក្រោមតតជើងក្រោមតតមួយទៀតរបស់ប៊ុនសធាសងទៅវិញរបស់លៀបរដ្ឋាអីចាចូលបកកែងយ៉ាឆ្មក់បានមួយមួយនេះបាទឆ្មក់មួយមួយនេះកុំគិតថាអត់ប្រយោជន៍ទេបាទតបហេះបហោងគេថាគោបាត់ទៅធ្វើរបងចិត្តប្រឡងបាត់ទាំងគោបាត់ទាំងលបងបាត់អស់លីងពីដៃផ្ទួនណែចាប់អបឯគូនមួយទៀតមិញមកដៃសោកចូលពីដៃរបស់លៀបរដ្ឋាលៀបរដ្ឋាគេបញ្ចេញឲ្យមកជើងរបស់លៀបរដ្ឋាសងទៅវិញស្ដាំរបស់ប៊ុនសធាចាប់គ្រាបានហេបាទរៀបចេញកែងតែចេញតាន់ទេលៀបរដ្ឋាក៏វាចេញតាន់បោះជង្គង់មួយរបស់ប៊ុនសធាលៀបរដ្ឋាព្យាយាមអត់មានកិច្ចទៅណាឆ្ងាយទេបាទគូនេះគឺថាជក់ចិត្តណាមួយចូលមួយក៏ចូលដូចគ្នាប៊ុនសធាគេហោកន្លែងប្រហែសវាយកាយលៀបរដ្ឋាហោកន្លែងប្រហែសវាយដៃមកដៃនេះអត់ត្រូវតតជើងក្រោមមួយឆ្វេងលៀបរដ្ឋាដៃស្ដាំគេល្អណាជើងក្រោមឆ្វេងមួយទៀតសងទៅវិញរបស់ប៊ុនសធាមកជើងវិញពីដៃពោះទឹកមួយលើមួយប៊ុនសធាតតមកជើងស្ដាំលៀបរដ្ឋាមកជើងឆ្វេងនេះអត់ត្រូវប៊ុនសធាលូកដៃស្ដាំមួយចូលថាថាបាទញុលដល់ច្មោះញុលដល់ច្មោះហិតក្លិនកងលេងជ្រុំជើងសេះធាក់ទប់ឆ្វេងធាក់ទប់ស្ដាំរបស់ប៊ុនសុធាលៀបរដ្ឋាដើរចូលលៀបរដ្ឋារៀងបបាក់តែថាបបាក់បបាក់មែនពួកប៊ុនសុធាគេខ្ពស់ជាងគេវែងជាងអញ្ចឹងវាយកាត់ស្រួលណាស់បាទស្រួលណាស់ជ្រុំជើងសេះមួយរបស់ប៊ុនសុធាបោះជង្គង់ស្ដាំមួយរបស់ប៊ុនសុធាដើរចូលធាក់ទប់ឆ្វេងរបស់ប៊ុនសុធាប៊ុនសុធាមកជើងស្ដាំរបស់ប៊ុនសុធាលៀបរដ្ឋាលូកឆ្វេងមួយមកដៃត្រង់នេះអត់ត្រូវប៊ុនសុធាដើរចូលទៀតប៊ុនសុធាដើរចូលទៀតធាក់ទប់មួយរបស់លៀបរដ្ឋាប៊ុនសុធាដើរចូលចាប់ជើងជាប់មកដៃស្ដាំណែហោះពុះកែងមួយអត់ទៅចណិតសក់តិចប៉ះប៉ះចុងសក់តិចមិញប៉ះចុងសក់អាសើបសើបដែរហ្នឹងតាសើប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 យ៉ាត់តែគូពីរនេះគេថាប្រចាត់ដូចគ្នាបាទដើរចូលដើរចូលធាក់ទប់ស្ដាំមួយរបស់ប៊ុនសុធាលៀបរដ្ឋាញាក់មួយចាប់សមត្ថភាពស្តង់ដារអន្តរជាតិ ISO 9001:2015 ដៃទីផ្សារ ISI មានសញ្ញាសម្គាល់ជាអក្សរខ្មែរដៃទីផ្សារ ISI នៅលើផលិតផលប្រវែងខ្នាតនិងថ្លៃផលិតយ៉ាងត្រឹមត្រូវដៃទីផ្សារ ISI ជាប់ធន់ជានិរន្តរ៍ដៃទីផ្សារ ISI ជាផលិតផលរបស់ក្រុមហ៊ុន ISI Steel យើងទស្សនាការប្រកួតគូទី4ដែលជាគូឯកនិងក៏ជាគូសងសឹករវាងកីឡាករបង្គោលក្រហមប៊ុនសធាបង្គោលខៀវកីឡាករលៀបរដ្ឋាចាំមើលការសងសឹកម្ដងនេះនឹងទៅជាកធៈសំវៃឆ្វេងថែមស្រាំអូហេពីដៃនេះគេហៅថាដាប់បែផាន់ធីសពីដៃស្ទួនស្ទួនធាក់ស្រាំមួយជើងខោស្រាំមួយទៀតទាញដៃមកជង្គង់មួយជង្គង់លោករិទ្ធឌីណាប្រាប់ថាមេតាបើកទ្វារសោតាកុំចាក់សោកុំចាក់សោស្ដាប់ផងតត់ឆ្វេងជង្គង់ស្ដាំគ្រាកអាយ៉ាតត់ខាងក្រោមជង្គង់ស្ដាំកែងស្ដាំមួយផោះអូហូយជង្គង់ឆ្វេងមួយទៀតណែនណែនណាស់បាទមួយនាទីបានកន្លងផុតហើយរំលឹកសារជាថ្មីប្រសិនបើបដួលគ្នាអត់សន្លប់ដ
น้อยปากกาหน้ามวยมาถักไก่หรือจะกุ้งหรือกระดักไก่เด้ข้างเพียนไอ้อันหนึ่งโอปทอมมาแทนใส่สับมือนเรียลมาแทนเรียลว้าวตราหน้าจะเริ่มมาอะไรยังตะเมอบะบะตามกาดื้อดองเตรียมน้ำได้สมดีหรือก็ประโลยเปียระบอกกะลากอดอย่างปีรุ่งนี้เกิดหากาประกวดเมื่อตะกูอัดขนันนะฮะตาโจเตะแทะสามมาเชิงโจไทยไก่สามมวยเอาจบจุกกวงสามบุญเสถียรบรรเลงใจจะเป็นจุกกวงช่วยตัวมันเอาไก่ประมาณจุกกวงสามจุกกวงสามหนึ่งเรื่องจุกกวงจุกกวงสามเตี้ยโลกฤดีนาจับปมไปเปียกระดาบเลยตึกตีปีไอมาวันนี้มาส่องสักเตยไอบุญเสถียรจะลูกช่วยมันไอโจกนาเปียตราเตยเตี้ยไอลูกช่วยเตี้ยเข้าสามโอ้ยสามกุมเจ้าช่วยเข้าสามมวยเตี้ยลูกสนามมาได้จะช่วยมวยไปตักสายเข้าสนามมวยเตี้ยโอ้โหช่วยมวยเตี้ยโจกมันเจียนดัดทลลลูกสนามมวยโอ้ยไปจำมาได้เนี่ยทวีจีวะฮะบ่าหลังเจนจีวะฮะมากระดับว่าตบสนามมวยเตี้ยโอ้โหอันนัดจีอาดกันลองกีไวตรองพ้องเลียนดาดละเมอไอ้ไว้สนามลูกช่วยเข้าสนามเธอไม่ตบช่วยมวยเตี้ยถอยตามดิสเนียสนามมาเชื่อเข้าสนามโจดองลุ้นไข่สนามไว้สนามลูกสนามช่วยสนามปีไดป้าจุกวงลูกสนามมาแต่ไอ้จะรอสนามลูกสนามไก่สนามไก่สนามรุ่นใจจงไอ้รุ่นใจจงลุ่นยังกระดาษสต็อปมันสต็อปได้ก็เตรียมจะชุบได้มาไปจ้าเมียนเปลือกเรียอยู่เด้ไวเตี้ยไปตะเก็บอู้ไวช่วยมันไอโจประมือจักโคว่ะจักโคโจจำทวีจักโคจักสนามจับบ้านไปสนามมวยเตี้ยเข้าสนามมวยเตี้ยโจกระดาษไงช่วยนองล้วนสนามเตี้ยเข้าสนามจักรวงสนามมวยเตี้ยตัดสนามโจโจจักรวงช่วยไก่จักรวงสนามไก่โอ้ยสนามช่วยสนามช่วยไก่โอ้โจจุงไอ้สนามมวยเจ็ดโอ้จุกวงช่วยจุกวงช่วยโอ้จราอันพ่อสังเกตไอ้สายพามมีสัญญาสกอร์เจียซอไอ้สายพามเนื้อบาดสังเกตสังเกตไอ้สายพามจวบทุนชินรันสังเกตไอ้สายพามชีพรัฐพาร์บอกรมนไอ้สายสตีลเชียนโจดอลตักตีใบกูตีบุญตักจงกรอยในกากาศสกัดได้ระเบียงแดดดังปีถ้าตาบนสตีไอ้บรรจบมันเติร์ลสังเกตระเบียงความเติร์ลคลุนบานด้วยกันยังน่ะเรียบร้อยท่าไอ้เนี่ยซาเจย์จำแนกระเบียงคลุนบานด้วยกันยังน่ะตักตีปีมันก็ตักไก่ของไต่ของปีไต่ใบไต่ระเบียงเรียบร้อยท่าไอ้จ้ะไอ้จ้ะป้าใส่ไอ้สมรูอารามบานเวงบนสตีต่อเชิงกราวมวยเชิงสตัมแน่ช่วยพ้องสตัมพ้องจังเวงเวงบนสตีตายขนาดสมรูอารามบานนะกระทากรมท่าอันตาจีอาดกันร้องอ่ะป้าบานสกตุกพองสันดาษบานสกตุกพองสันดาษน่ะบอดไก่สนามโจลเฮะตุบมวยสนามระบอบนสถียรดาวโจลเจมตอเทียดมาเชิงช่วยเองที่ระบอบนสถียรลูกโจบอจักรุงสนามมวยจับเกลียบานมาจักรุงสนามระบอบนสถียรมาจักรุงสนามระบอบนสถียรมาลูกรตินาบะใบโอมากระดาลดาวโจลบนสถียบนสถียก็ดาวโจลลิบธาก็ดาวโจลตาขวาดาวโจลมาเนี่ยดาวโจลใบจะเฮียนมาเนี่ยโจลตะปีจะเฮียนมาต่อเชิงกรามช่วยมวยบอจะคงสตาร์มวยระบอบนสถียแต่เชิงเชนซายสังเวียนลงเทนดีนาทางกับตัวอ้าวออกมากระดาลประตอการประคุณดิสันลิบธาดาวโจลลิบธาดาวโจลวิ่งมาดองมาต่อเชิงกรามสตาร์จอดมาเชิงช่วยบอจะคงสตาร์มวยระบอบนสถียอัดเต๋อลิบธาดาวโจลและต่อเชิงช่วยมวยบาปีไดโจลระบอลีบรอท้าสองตัวเป็นระบอบนสถียรแน่ปิ้งมามาได้สนามระบอบนสถียรบอลจะคงสนามมวยเดียดดาวโจลไหลมาได้สนามระบอบนสถียรปีได้สนามระบอบนสถียรสองมานมาได้เป็นระบอลีบรอท้าเนี่ยตัวมวยบานเนี่ยตั้งปีนี้ก็ทรมประคุณสายกวาดบานเอาเพียงนั้นได้ครองกรรมพิธีอัจฉริยกุลขมาไอเอสไอพามไอเอสไอพายประดังการปีปีบนสถียรคือจิ้มมาจากสายกวาดปลาลีบรอท้านั่งอัดบานไอเต้บ่าบรรดากระตากาประคุณก็ลองมาทุกไอเนี่ยตูสนาอ๋อจัดจูจิตดารามเอาแต่ลืมประธานมาประคุณนักเพียรนั้นก็ทำมาอ้อมาอ้อจังไงบนสถียก็โดนขี้จังแนมมาอ้อมาไหวจมวยแนมอ้อช่วยก็กล้าสังเวียนมาไต่สนามแหะตบช่วยมวยอดตังคมชี้เยี่ยมดาวโจ้ติดบ่บนสถียบ่จุกงสตามวยลืมประธานทอยติบานมาเชิงช่วยบ่ลืมประธานบนสถียดาวโจ้บ่จุกงตัวเชิงคราวมวยสนามระบาลืมประธานมาเชิงระบาลืมประธานบนสถียชี้เยี่ยมโจ้ไหวไกลมันตายขึ้นดาลืมประธานไหวกันหดปะบะแมนเทนบนสถียบ่ะปะบะโจ้ไกลนะต่อจึงสตัมเฮียตบช่วยระบอบนสถียลูกไตช่วยมือจะเลอะจะเลอะยืลยืลจะเลอะจะเลอะยืลยืลมาไตเฮียตบสตัมบ
นสุธีหยกทมิ้นโจนติ๊กยังจังระบบทมิ้นเหรอไวไวจะระบบทมิ้นมาขาดปีลเปะกระดาลชีนดาวซาลแต่เปะกระดาลเหนียตีดีได้สำหรับตักที่ใบแน่วอดมาได้นี่สองมาเชิงตามระบบนสุธีเลี้ยงมาท้าดาวโจนเวงมาเลี้ยงมาท้าประมาณได้เซิร์ฟเต้าจะจังขังมามาเชิงช่วยระบบเลี้ยงมาท้าบนสุธีดาวโจนแกตุ้มช่วยมวยเลี้ยงมาท้าไวโจนก็ดาวดามรุ่งมาได้ตอดจึงคราวมวยเราลีบปะท้าบอลจุกงสตาร์มวยเราบอลสุดเทียบบอลไก่สตาร์มวยมาเฮียงเสียนตีบาดีปะท้าตบปานเอาใส่มาไก่ตีเราบอลบอลสุดเทียบลีบปะท้าซองเป็นปีได้ไทยมาไก่ตีปีไทยมวยประมงเซนพอดจุ่มนี่มาจึงสตาร์มวยเราบอลสุดเทียบจับจับตักตีใบไอ้ปานประมาณได้ประมาณได้มาเนี่ยเตี้ยแต่ปีได้มาเนี่ยจับตักตีได้มอมจุ่มเนื้อเช็ดเมียนเรียนเรียนชวนสำหรับแต่ละปีโจกงสมโตเรียตัวเองจะมามาตะเพียนเลยแต่มาตะเพียนตะลานสังเวียนเลยทำไปเจนสมาตะเพียนอ่อยอ่ะไวเธอมาจะไอจุ่เจ็ดอ่ะการรำเนี่ยความโกรธตุสนาตามเพลงกีฬาโก้บงกูกระหอมปุ่นเสถียรชนะกีฬาโก้บงกูเขียวเลยปิ้นดูโดยชนะปุ่นเสถียรก็ซองสักปานสมรัยอนาคตหนึ่งตรึงซองสักเคลียบันตอบเดียนมาลุ้นเสกยานังตุรุตุเสกจนจะได้กรุ